안녕하세요 타이거입니다. 암기 영상입니다. 누구나 다 단어 쉽게 외울 수 있습니다. 타이거 암기 영상 활용법 유튜브에 검색해서 꼭 보시고 하셔야 됩니다. 3번씩 소리내서 따라 읽겠습니다. Fade, 바래다, 시들다. Expose, 드러내다, 폭로하다, 노출시키다. Expose, 드러내다, 폭로하다, 노출시키다. Reveal, 드러내다, 폭로하다. Conceal, 감추다. Complete, 완벽한 완료된 완료하다. Combine, 결합하다, 결합되다. Discourage, 의역을 꺾다. Discourage, 의역을 꺾다. Probable, 개연성이 있는. Probable, 개연성이 있는. Probable, 개연성이 있는. Trade, 특성. Trade, 특성. Trade, 특성. Distance, 거리. Distance, 거리. Distance, 거리. Mark, 표시하다. Mark, 표시하다. Mark, 표시하다. Negative, 부정적인 나쁨. Neglect, 방치, 방치하다. Amaze, 놀라게 하다. Diverse, diverse, 다양한. Diverse, 다양한. Concentrate, 집중하다, 집중시키다. Concentrate, 집중하다, 집중시키다. Cees, 끝내다, 중지하다. Cees, 붙잡다. Perceive, 인지하다. Perceive, 인지하다. Deserve 뭐뭇을 받을만하다.